50ล้านคนนี่เยอะมากนะครับวิทยุใช้เวลา38ปีครับ38ปีในการที่จะทำให้คนคิดและใช้รู้จักถึง50ล้านคนนะครับ50ล้านคนทีวีใช้เวลา13ปีนะครับอินเทอร์เน็ตใช้เวลาเพียง4ปีเท่านั้นนะครับที่มีคนปื๊ดขึ้นมา50ล้านคน iPod ใช้เวลา3ปี Facebook ใช้เวลาเพียง2ปีเท่านั้นนะครับนั่นคือยุคของการวิวัฒนาการนะครับนี่เราลองมาฟังนะครับในเซสชันครั้งนี้นะครับเรามีตัวแทนนะครับท่านแรกเนี่ยก็จะเป็นตัวแทนจากทางด้านนโยบาย policy นะครับท่านมาจากประเทศญี่ปุ่นเป็นผู้เชี่ยวชาญใจกล้านะครับก็จะอธิบายในมุมมองในภาพกว้างนะครับแล้วเราก็มีตัวแทนจากIntel จะเป็นตัวแทนทางด้าน embedded system นะครับทางด้านฮาร์ดแวร์ตัวแทนทางด้าน storage นะครับทาง Seagate และสุดท้ายตัวแทนทางด้านสื่อสาร communication ก็คือ Cisco นะก็คือมีครบเลยนะครับครบเลยนะขออนุญาตแนะนำประวัติของวิทยากรท่านแรกนะครับมิสเตอร์ทาคาฮิโร่โคโนะนะครับท่านจบการศึกษาจาก University of California San Diego สหรัฐอเมริกานะครับประวัติการทำงานนะครับท่านทำงานที่ APT นะ Asia Pacific Telecommunity นะครับในปี2001นะครับแล้วก็จากนั้นมาอยู่ที่ NICT ในช่วง2002ถึง2004นะครับจากนั้นเนี่ยก็คือ2004ถึง2005เนี่ยท่านอยู่ที่กระทรวง MIC ของประเทศญี่ปุ่น MIC คือ Internal Affairs and Communication ครับของประเทศญี่ปุ่นนะครับปัจจุบันนะครับท่านอยู่ที่ NIC แต่ว่าเป็นผู้เชี่ยวชาญใจกล้านะครับที่ได้มาทำงานร่วมกับกระทรวง ICT ของบ้านเรานะครับก็ขอเสียงตบมือต้อนรับมิสเตอร์ทาคาฮิโร่โคโนะครับสวัสดีครับDr. Pasakon, thank you very much for your kind introductions. And also thank you very much for giving me a chance to make a presentation in such a big conference. And today I want to introduce new ICT service or applications which will be popular in Thailand soon. And before my explanation on new ICT serviceLet me explain my activities in Thailand briefly. And I came to Thailand to work for Ministry of ICT in Thailand as JICA expert on 17 September 2009. And I will return to Japan on 16 September. That means 2 days later from now on. So actually, this is my last job in Thailand.Before leaving Thailand. And my main activities is on this slide. And to provide advice and comment for ICT policy directions like ICT 2020 was one of my job. And ICT 2020 was published on last March. And I might contribute to ICT 20 creationSomewhat, but I know NECTEC played main role for creating ICT 2020. And regarding seminars, totally 11 seminars were organized. And I got many support from NECTEC for these seminars. For example, Dr. Pasakon gave us the presentation on ITS activitiesIn Thailand during the seminar on navigation system and ITS last year. And I believe this seminar provided useful information on advanced ICT. And if you are interested in this topic of these seminars, please contact me anytime. I can send a material by email later.And this slide shows the outline of the seminar on NGN held in 29 August. That means 2 weeks ago. And more than 120 people attended the seminar. And in this seminar, many useful information on advanced technologies and applications related to NGN or broadband networkWere provided. And in today's my presentation, I will pick up some slides from this NGN seminar
and explain about this later. And in this NGN seminar, broadband network JGNX was used for connecting between Thailand and Japan. And one speaker made a presentation from Japan by using this JGNX. And also I want to emphasize the demonstration on IPv6 transition technologies was conducted during JGNX use in the seminar by network researchers of NECTEC team and Japanese team with good teamwork. And SA460 technology, I don't know the detail, but anyway, SA460 is a key technology for IPv6 transition technology, and it was used in the seminar. And this slide shows the JGNX, which was used in the NGN seminar. But today, I will skip to explain the JGNX. And also, I skip this slide. And at first, I start to talk about new ICT service applications related to NGN. And at first, let me explain NGN itself. Do you know what's the difference between NGN and current broadband network or current internet? Keyword is QoS, Quality of Service. NGN has QoS functions. A typical example of QoS is a guarantee of data speed for internet use. On the other hand, the basic concept of current broadband network or current internet is best effort. That means if many people use the internet at the same time, the speed of internet will be slow, sometimes dramatically slow. I think everybody has the same experience. Of course, in case of non-real-time applications like email, SMS, or Facebook, etc., etc., we don't have big problem, and still internet is useful, even if internet speed is low, because at least email will arrive at receivers, even if it takes time. On the other hand, how about real-time applications like video conference systems? We need some minimum speed to maintain the quality of application. Otherwise, these applications will be useless. Of course, if we prepare private network or exclusive network for these applications, we don't have to have QoS functions, quality of service functions. But we can imagine easily the price will be very expensive for use of private network. So in this connection, QoS, quality of service, is very essential for real-time applications, especially for applications using broadband network. By using QoS, there is a possibility that new applications or services emerge. I will explain some of examples.
First example is video conference system. Of course, many video conference system or video phone system like Skype has already existed and some web application already popular. And we can use these applications on current internet. But we must understand these applications might sometimes become unstable on current internet, which characteristics is best effort. Once we use high reality video conference system, we might need QoS in order to use the system stably. And also, IPTV, Internet TV, is also useful on NGN, especially if we use high-definition IPTV, we might need stable QoS. Otherwise, we cannot enjoy TV program sometimes. And digital cinema is also one of real-time applications which NGN's QoS function is essential. Okay, now I move to another topic from NGN applications. I talk about digital signage. Nowadays, many services or many applications which have not connected to the internet before are being conducted to the internet in order to upgrade the service. As a result, new service or higher quality service with ICT or broadband have been emerging in the world. As one of examples of these new services or applications, I want to introduce digital signage. And I believe everybody knows digital signage. Digital signage is a kind of electronic display which shows various information like advertisement or other announcements. And actually, we can see many digital signage in Bangkok. For example, we can see digital signage in BTS train or BTS station. Also, we can see many digital signage in government complex building B, where MICT, I'm working for MICT, and MICT is located. And this slide shows the examples in the government complex building B. From big screen to small screen, we can see various digital signage. But I think these examples are not connected to network. These examples are not connected to network. So we can say these examples are traditional model of digital signage. And this slide shows an example of new digital signage service using the advanced ICT. As mentioned in the previous slide, traditional digital signage just displays the information. That means traditional digital signage is one-way communication system. But by using network, digital signage becomes a two-way communication system.
As a result, digital signage can get useful information from the front of the screen, like how many people watch the digital signage, or what kind of people, like male or female, or like young people or old people watch the digital signage. Maybe you can imagine easily such kind of information is very useful for advertiser or sponsor. And I, together with Ministry of ICT, organized a seminar on digital signage last March with demo with cooperation from NEC in order to introduce digital signage as one of examples of new application service by using advanced ICT. I want to skip this slide. Okay, now I move to another topic. That is green ICT. Green ICT. I will explain the concept of green ICT briefly. And actually, there are two kinds of concepts in green ICT. First concept is green of ICT. That means greening of ICT system itself. And the second concept is green by ICT. That means greening by full utilization of ICT in various areas. And I expect new application related to green ICT will be more popular soon in the world, and of course in Thailand. And I'll show some examples of application or services related to green ICT. And the first example is home ICT. The concept of home ICT is very broad. Security monitoring automation, anti-disaster measures, and smart grid is an example of home ICT. And in these applications, smart grid is related to green ICT, because we can save electricity by using ICT. And ITS, Intelligent Transportation System, is also related to green ICT. ITS contributes to ease traffic jam. As a result, we can reduce the time of driving cars and reduce CO2 emissions if traffic jam reduced. This is a basic concept of the relationship between green ICT and ITS. And in this slide, I want to explain one application of ITS, VICS, Vehicle Information and Communication System, as one of systems. And the VICS service provides real-time traffic congestion information and traffic control information to vehicles. In Japan, VICS service started 1996. And after 15 years later, the number of VICS equipment on vehicles reached 27 million in Japan. This VICS is being used in not only Japan, but also another country like China. And in my understanding, VICS or other similar system is not popular in Thailand. But the number of cars in Thailand is increasing dramatically.
And if these cars equip these systems, big market for these systems will emerge in Thailand. And this slide shows ETC, electronic toll collection system. And in Thailand, we can see a similar system in highway. Maybe the name is EasyPay. So you might be able to imagine ETC easily. ETC system collect payment at toll road without stopping vehicles by using wireless communication between the toll booth and cars. And in Japan, this system is very popular, and the number of big equipment on cars reached 40 million. And I want to explain why ETC system very popular in Japan. One of the reasons is Japanese government provided special discount price for ETC system users. This is maybe two or three years ago. And as a result, many users, including me, bought ETS systems. And still such kind of system has not been popular in Thailand yet, I believe. So also big market might emerge in Thailand soon. And also I want to explain LTE service, but I think I don't have much time, so I will skip this slide. But just I want to explain one thing. I want to introduce one of the popular 3G applications in Japan. The name of application is BTV. This application provides many video programs like drama, music, and comedy, and so on. The user can download the video program to their own cellular phone and watch the video program by their own cellular phone anytime. Once the users pay 350 yen, about 100 baht per month, they can watch what they want. As of December last year, more than 1.5 million people are using this application in Japan. Okay, so I have two more slides. And today I introduce various new ICT services or applications. At first, I introduced application on NGN. NGN's key characteristics is QoS, quality of service. And QoS is very useful and important for real-time application like IPTV or digital cinema. Also, I mentioned many service applications which have not connected to the internet before are being connected to the internet in order to upgrade the service. As a result, new service or a higher quality service with broadband or ICT have been emerging. As one of example, I introduce digital signage. And also, I explained green ICT. Home ICT and ITS were introduced as examples of green ICT. And this is my last slide. By using these opportunities, I want to say thank you very much for your warm and kind support during my stay in Thailand. And I was very glad to have a chance to many good friends and colleagues in Thailand.
And actually, you are my treasure. And I want to keep this friendship. And during my stay in Thailand, I tried to be bridge between Thailand and Japan. And also, I want to contribute to enhance the relationship between Thailand and Japan after I return to Japan. So keep in touch each other. And again, thank you very much for your kindness and hope to see you again sometimes and somewhere. Thank you very much. Clap and clap. Thank you very much for the informative and excellent presentation. You did a good job. Please give a big hand for to Mr. Kono again. ต้องขออภัยด้วยนะครับเพราะเวลาเราไม่พอที่จะมี question and answer นะครับแล้วผมเพิ่งทราบว่ามิสเตอร์โคโนต้องรีบกลับไปที่กระทรวงเพราะว่าเขาจะมีงานเลี้ยงส่งนะครับมิสเตอร์โคโนประจำอยู่กรุงไทย2ปีนะครับแล้ววันนี้อีกพรุ่งนี้จะเป็นวันสุดท้ายเขาจะบินกลับแล้วนะครับก็วันงานนี้คงจะเป็นงานสุดท้ายของที่ทำให้กับประเทศไทยต้องขอขอบคุณมากนะครับเพื่อไม่ให้เสียเวลานะครับเดี๋ยวผมจะขอแนะนำวิทยากรท่านต่อไปนะครับซึ่งเป็นเรื่องของstorage นะครับท่านทราบไหมครับว่าใน1ปีเนี่ยเราผลิตอินฟอร์เมชันในเน็ตเวิร์กเนี่ยเท่าไหร่นะครับเราผลิตกัน4 exabyte 4แล้วก็มีศูนย์อีก19ตัวนะครับต่อปีนะครับมหาศาลมากนะทั้งสตอเรจนะฮาร์ดดิสก์เนี่ยอุตสาหกรรมเนี่ยจะมีความสำคัญมากนะครับเพราะว่าเดี๋ยวสักพักเราก็แชทเราก็บอกสเตตัสในอินฟอร์เมชันมันเยอะมากนะทุกวันนี้นะครับวิทยากรท่านต่อไปนะครับท่านเป็น Vice President กับ Country Manager นะครับของบริษัทซีเกตประเทศไทยซึ่งตอนนี้ก็รวมขอบเขตรวมปีนังไปด้วยนะครับท่านมีประสบการณ์มากกว่า21ปีนะครับในเรื่องของดีไซน์และโอเปอเรชั่นนะครับแล้วก็มาทำงานที่ซีเกตนะครับในตำแหน่งค่อนข้างระดับสูงนะครับกว่า17ปีแล้วนะครับPlease welcome Mr. Jeff Nygaard. Please welcome on screenเกิดไหมครับสวัสดีครับ I want to talk a few minutes today about the future of the internet and you know the internet means a lot of things to many different people but in reality what it really is about is how you access information and how you do things with the information and one of the things that when you think aboutyou know, how you support what the real user really uses the internet for, you have to think about what are the elements that are making that possible. And as we go into the future, what elements need to be improved to allow the internet to continue to flourish as it has over the last 10 years. And there are really four elements. Some of them are very visible to customers or users. The application device, be it your iPad or your tablet or your laptop or your smartphone, everybody sees that. They know that's there. Everybody also sees the applications they use. If they go on to Facebook or they go on to Amazon, you know, the applications are also very visible. What's less visible when you go down that layer, but also very important, is the network connection. You know, you don't really notice the network connection until you don't have it. And when you don't have the network connection, then you're frustrated by that. So you need a fast network connection. And then the last piece, which I think is, and I'm from the storage industry, but which I think is ubiquitous, and that's a fancy word for saying it's everywhere, but you don't really see it, and you don't really know it's there. And that's storage. Every transaction that's happening on the internet is all about storage, so I want to talk about today how storage can enhance or will play a role in the future growth of the internet. So if you go back, when did storage really come about? Well, it's been around for many years, many decades, five or six decades, and the first ones and zeros type storage that was out there was a system from RAMAC that had basically 4 megabytes of storage on it, weighed a couple tons, which is heavy, and cost about $11 million in today's dollars. Today, you know, the latest thing that's kind of out there today is the
wireless device that you can hold in the palm of your hand that's battery operated, and that device is your storage device, 500 gigabytes for example, and that communicates with your tablet or your smartphone or your laptop or whatever. So a lot has happened over the last 55 years to make that happen. But the real question is, you know, what's going to happen in the future, and what do we need to do in the future to be able to allow the internet to continue to blossom like it is? So the first thing is the proliferation of the cloud. So if you go back, I don't know, 12, 15 years ago, when the internet applications started to happen and people used data on the internet to do things and to transact things, there were some applications out there. There were more that came out in the early 2000s, many of them that you recognize for sure, iTunes, MySpace, Facebook. I'm sure you all are familiar with all of those. But as you look over the last couple of years, it's continued to proliferate even more. And these applications that rely on the cloud for their success and the proliferation of those applications are really going to drive the ability of the internet to continue to grow, and it's going to put a lot of stress on the infrastructure being the application device, be it the network, be it the storage, all those elements. So what has it done to storage? And I'll just try to give you a little bit of a flavor for it. If we look out for the next 3 years, we think in 2014, the whole industry, not Seagate, but the whole industry is going to ship on the order of 1 zettabyte of data. That's a big number. That's 10 to the 21 bytes for those of you that are engineers. And that's 1,000 billion bytes of data. So that's a lot of data. So if you think about the average user out there, yeah, they might have a 1 terabyte drive, maybe a 2 terabyte drive, but that's a billion of those 1 terabyte drives that are floating around out there. So storage is key. Where is that compared to right now? This year, the industry as a whole will ship on the order of 0.3 to 0.4 zettabytes of data. So basically over the next 3 years, the amount of data that's being shipped to consumers being big companies or consumers being you, is going to triple. And it's continued to grow exponentially if you look at the history. What's all this data about? Well, there's a lot of emails getting sent. Well, 110 trillion emails over the last year is a lot, and most of them you probably didn't want, by the way. YouTube video or streaming of video is very popular. I certainly visit YouTube fairly frequently. And, you know, there's more than 2 billion videos that were watched over the last year. And every minute, there's 600 new videos that are uploaded into YouTube. And that's just one application out in the cloud. So there's a lot going on out there. But more importantly, the landscape is also changing. For example, if I was to ask you, I'm being a little bit loose with the term search here, but if I was to ask you, you know, what application did 32 billion searches in the last month? You might guess like Google, for example. That'd be a good guess. But actually, Twitter, in some sense, is broadcasting or broadcasting to their friends and their neighbors, and there were 32 billion of them over the last month. Google, on the other hand, people did about 92 billion searches. That's a lot, 92 billion searches in the last 1 month of time. So people are accessing their data. They want it real time. But they're accessing, you know, huge, huge amounts of data that requires a lot of bandwidth. So the definition of the collective is changing. Everybody has their own community. Those of you that are in a social network like Facebook, for example, you have your community of friends that you interact with. You also have your colleagues at work you interact with. Or you might have another community of, you know, people that like to play tennis in your neighborhood or something like that. And you have these different, what I'll call, online, real-time communities that are forming, and they're forming because
the speed of the availability, you know, the mobility of the devices. I'm always connected. The speed of the connection is very good. And the amount of data that you can actually access real time is tremendous. So it's changing what we think of as our community when we interact. And that trend of defining what is your personal community that you're interacting with is going to drive the future. As an example, you know, there are a lot of web pages you can go to, but it's not just about the traditional sense of data where people go to web pages or they go to applications. It's also about voice and video. There's a lot of real-time streaming of video and voice applications or phone applications or music applications that are happening out there, and people can access these readily. And think about the next generation. So what are some of these new things? And, you know, text messaging is not a new thing. That's actually a really old thing. But it's really popular with the younger generation. There's a lot of people that use texting as their communication method. You know, they don't call somebody up. They text their friend. And they have their own language and text that they use that I am marginally fluent in, probably not real fluent in. But that's what they use as their communication tool. Apple, for example, asked a group of developers about a year ago, hey, what do you think the next big thing is for applications? Do you think it's augmented or virtual reality? And if you go back about a year, there were about 90 iPhone apps for what I'll call augmented reality. And augmented reality means you have, as the best way to explain that is probably through a couple examples that I'll get into. But on the example on the screen, you'll see someone has a little, it doesn't need to be an iPhone, but it is an iPhone in this case, and they have a picture of a street corner, and they're looking for, I want to go to this business that's labeled BA on here. They don't know where it is. They flash the picture with their iPhone. They access an application, and the application places a little icon on the screen to say, yeah, this building in the picture you just showed me is where you want to go. That's where you need to go. And so it's augmenting your vision or your version of what reality is, the real picture, with information that you want to make the right decisions with that information. And so those applications have grown sixfold in the last year. There's already over 600 iPhone applications for this type of activity. But it's not just about iPhones. It's also about other ways, like examples in this case, if I have a Hitachi example for a windshield on a car, although that looks a little bit cluttered to me, but a windshield application on a car. But also Cisco pioneered an application where they worked with some different clothing companies, for example, to let you virtually try on clothes, see what they look like virtually, and then decide if you want to proceed with them or not. So it's not just about your little hand phone, it's about other applications. And if I was to ask you, what was the fastest growing or fastest selling consumer device in late 2010, what would you say that was? Well, the answer is not an iPhone or a tablet or it's Microsoft's Kinect. It's actually in the Guinness Book of World Records for the fastest selling consumer electronic product over the first 3 months that it went on sale. They sold over 10 million of those in the first 3 months. And the Kinect product is a step beyond augmented reality. It's into full virtual reality, be it gaming applications or even other applications as well. So all these different applications are going to drive the bandwidth increases that you're going to need, but also storage increases. But companies also want to be fair to the environment, so and treat the environment with respect. And so one of the trends in the future, and this is a Yahoo example here, is so everybody assumes when they go out and they query Google or they query some database or they're talking with their friends that the data is just stored somewhere in the cloud. But what is the cloud? The cloud data storage is a big server farm out somewhere, typically out in farming country, wherever they can get, seriously, out in a less populated area where they can get electricity, power, fairly cheaply.
And it has a really good internet pipe, so they can get information in and out of that area really quickly. So the future of how you want to have these big hubs is we need to be able to put them in places where we can use renewable energy sources to be able to power and to cool these devices so that when we do all this interacting with the internet, we're also treating the environment with respect. So that's one of the areas. And then another big area is terminology coined by IBM, and they call it big data. But what they really mean by that is there's in this internet cloud, this big nebulous thing, there's just a tremendous, tremendous amount of data. I won't say information, but there's a tremendous amount of data. And one of the big future applications will be how you can filter and analyze the data to provide the users with useful, what I'll call information and not data. So there's always been big databases of structured data, but the data sources that are coming out now, like video text or video web blogs, things like that, that's unstructured data. And developing applications and tools to mine unstructured data and give the user useful information is a big opportunity for the future. And it's also changing how we define how you get to the internet. It used to be that you'd have your desktop and your notebook and you'd sit on your desk and you'd do it. Very much so now it's not the case. You're going to go to more mobile tools. Could be a laptop or desktop, but it very likely could be a tablet, for example. And in the future, assuming the internet bandwidth is good enough, you're actually going to not have the applications resident on your device. The applications will be resident in the cloud, and you will interact on your application through the cloud. And so Gartner, for example, has estimated that if you look out over the next 4 years or so, they think roughly two-thirds of the devices that access the internet will be these mobile devices, tablets or smartphones. And that doesn't mean PCs are going away. PCs are the green bar on the bottom. They're still growing, but the smartphone and tablet piece is growing even faster. And it really cuts to what people think their priorities are. Believe it or not, and this is data from Cisco, by the way, in 2015, the projection is that there'll be 40 countries in the world where there'll be more people that have internet connection through their smartphone than they have power at their house. And that probably says a lot about we're just on the front end of, you know, many places in the world who haven't fully experienced the internet yet, and they're going to be becoming part of that community as we go forward, and it's going to drive a lot of growth and challenges. If you look at where we are right now, to take that a step further, the cloud right now represents about, 30% of the storage in that range, 25 to 30% of the storage. If you look forward, we think it'll be roughly 60% of the storage by 2020. But the key question is, when I say cloud storage, do I mean cloud up on the internet? Could be. That's called the enterprise cloud. Or it could mean a cloud at your house, which is called a personal cloud. And the answer to that question is going to be, will the technology be able to deliver the bandwidth you want so that you have the user experience you want real time? If it can, more will go to the enterprise cloud. If it can't, there'll be more on the personal cloud. So in summary, the internet's going to grow, and it's going to grow a lot. Storage is going to be a key element to allow that to happen. It's not the most visible element of the internet, but it's a critical element of its backbone. We're changing from traditional PC-type devices to tablet-type devices, and we're also changing from content generated by, you know, media, etc., to content generated by you and me. You and me are driving a big part of that growth on the internet. And so it's all about change, and change is dangerous if you can't change. Change is great. It's a great opportunity if you can change. So should be a good future. Thank you.
Thank you very much. ต้องขออภัยครับเราคงไม่มีเวลาที่จะ Q&A นะครับสำหรับท่านถัดไปนะครับจะเป็นทางด้านของเรื่องของฮาร์ดแวร์แล้วนะครับก็มีคุณสุภรักษ์สัตตั้งตระกูลนะครับท่านเป็นผู้จัดการฝ่ายพัฒนาธุรกิจของบริษัท Intel Microelectronics ประเทศไทยนะครับประสบการณ์ท่านนะครับมีตั้งแต่ปี2005นะครับที่ท่านเข้ามาจอยที่ Intel นะครับแต่ว่ามีประสบการณ์ยาวนานทางด้านธุรกิจเทลโก้นะครับ Wi-Fi WiMAX นะครับแล้วก็เรื่องของ Telecom Equipment อีกหลายอย่างนะครับทางด้านท่านก็จบจากลาดกระบังนี่เองนะครับแล้วก็ทางด้านไปเรียน MBA ทางด้านMarketing นะครับที่ Connecticut ประเทศสหรัฐอเมริกานะครับขอเสียงตบมือต้อนรับคุณสุภรักษ์ครับก็สวัสดีนะครับก็คงสวิตช์โหมดเป็นภาษาไทยนะครับหลายๆท่านอาจจะรู้สึกดีใจด้วยนะครับก็เดี๋ยวผมจะมีวิดีโอให้ดูก่อนนะครับ Intel เนี่ยมาเกี่ยวข้องกับอินเทอร์เน็ตหรือว่าอะไรยังไงบ้างนะครับTechnology, another way Intel will change the way we live. We are Intel, sponsors of tomorrow. ครับจะเห็นได้ว่าที่ให้ดูวิดีโอเมื่อกี้หลายๆคนคิดว่าเทคโนโลยีเนี่ยเป็นเรื่องไกลตัวตอนนี้เนี่ยเทคโนโลยีเนี่ยเข้ามาอยู่ใกล้ๆนะครับหลายๆคนแล้วว่า Intel เองนะครับเป็นผู้ผลิตนะครับเป็นลีดเดอร์ในผู้ผลิตในเรื่องของโปรเซสเซอร์ชิปเซตนะครับแล้วก็มาสเตอร์บอร์ดนะครับแต่วันนี้เนี่ยเรามาพูด beyond นั้นไปอีกนะครับว่าเราเกี่ยวข้องกับอินเทอร์เน็ตอะไรยังไงบ้างนะครับแล้วมี Intel เองเนี่ยมีวิชั่นหรือว่ามีคอนเซปต์ไอเดียเกี่ยวกับอินเทอร์เน็ตไดเรคชั่นยังไงบ้างนะครับก่อนอื่นเลยนะครับก็อยากให้ดูในเรื่องของเรามองว่า device หรือว่า desktop เนี่ยต่อไปเนี่ยมันจะเป็น personal มากขึ้นนะครับหรือเราเรียกว่า personal machine นะครับ personal media machine หรือว่า personal media device นี่เองนะครับคือหลายๆคนเนี่ย device เนี่ยมันจะเล็กลงนะครับพกพาได้ง่ายนะครับแล้วก็หลายๆคนผมว่าณปัจจุบันนี้ก็พกพาหลายๆ device นะครับด้วยในตัวเองอยู่แล้วนะครับอาจจะมีทั้งสมาร์ทโฟนนะครับอาจจะมีแท็บเล็ตนะครับมีโน้ตบุ๊กนะครับพกไปหลายๆ device เลยนะครับสมัยก่อนอาจจะมีคอมพิวเตอร์สักตัวนึงนะครับตั้งอยู่ที่บ้านแชร์กันทั้งครอบครัวเลยนะครับก็คือใช้กันทุกๆคนใช้กันแต่หลังๆเนี้ยเนื่องจากอย่างที่บอกว่า device เนี่ยมาเป็น personal thing มากขึ้นนะครับทุกๆคนก็จะมี device ของตัวเองนะครับสามารถ customizeนะฮะให้เป็นในรูปแบบหรืออุปกรณ์ที่เราใช้เองนะครับชอบแบบไหนนะครับอย่างเด็กๆหน่อยทีนเอเจอร์หน่อยนะฮะอาจจะชอบเรื่องเกมนะครับก็อาจจะเน้นเรื่องเกมนะครับเปิดหน้าเพจมาก็อาจจะเป็นเรื่องเกมหรืออะไรพวกนี้ไปเรื่องของโซเชียลมีเดียนะครับแล้วก็เรามองว่าก่อนหน้านี้นะครับเราก็รู้อยู่ว่าปกติจะเป็นเรื่องของการคอนซูมซะมากกว่านะครับแต่ณปัจจุบันนี้เนี่ยเรามีทั้งตัวครีเอทคอนซูมแล้วก็คอมมิวนิเคชันนะฮะเพราะว่าอย่างข้อมูลที่รับส่งกันนะฮะสมัยก่อนก็จะเป็นข้อความเป็นเท็กซ์นะฮะณปัจจุบันนี้ก็จะเป็นรูปภาพนะเป็นโฟโต้นะฮะหรือว่าเป็นเสียงด้วยนะครับมีภาพเคลื่อนไหวเป็นวิดีโอคลิปนะครับเป็นไฮเดฟด้วยนะครับเพราะฉะนั้นสิ่งที่เราต้องการเนี่ยเราก็ต้องการดีไวซ์หรือแมชชีนเนี่ยที่มีเพอร์ฟอร์แมนซ์สูงขึ้นนะครับรวมถึงตัวอินเทอร์เน็ตนะครับหรือคอนเนคทิวิตี้ด้วยนะครับที่เราต้องการให้มีอย่างที่เราเรียกว่าเป็นไฮสปีดบอร์ดแบนด์นะครับหรือว่าตัวความเร็วสูงให้อินเทอร์เน็ตความเร็วสูงตัวนี้ก็จะเป็นจากเซอร์เวย์นะฮะจะเห็นได้ว่าการครีเอทคอนเทนต์เนี่ยก็สูงขึ้นนะฮะหรือว่าการแชร์ลิงก์วิดีโอเนี่ยก็จะสูงขึ้นไปด้วยนะครับสไลด์นี้นะฮะอาจจะคล้ายๆของเจฟเมื่อกี้นะครับที่บอกว่าอย่าง Facebook เนี่ยเรามีคนใช้เนี่ยประมาณมากกว่า 2.5 บิลเลียนนะฮะที่อัปโหลดรูปนะครับต่อเดือนนะครับในประเทศไทยเองนะครับมีประมาณมากกว่า10ล้านนะครับที่ลิงก์อยู่ใน Facebookแล้วตัว Facebook เองเนี่ยหลายๆคนก็คงเห็นประโยชน์แล้วว่ามันไม่ใช่แค่โซเชียลมีเดียอย่างเดียวนะครับมันก็สามารถเอาไปช่วยในคอร์ปอเรทได้นะครับหลายๆองค์กรก็เอา Facebook เนี่ยไปช่วยในการติดต่อพาร์ทเนอร์หรือติดต่อลูกค้าเหมือนกันนะครับติดต่อแฟนหรือว่าแฟนเพจนะครับเป็นแฟนเพจตัวนี้นะครับก็อย่างที่บอกว่ามากกว่า12ล้านวิดีโอนะครับที่อัปโหลดนะครับไปในทั้งไม่ว่า YouTube หรือว่า Netflix นะครับก็จะคล้ายๆกับของเจฟเมื่อกี้นะครับที่จะเน้นอีกอันนึงก็คือเรื่องของอินเทอร์เน็ตนะครับตอนนี้มีคนมากกว่า2บิลเลียน
นะครับที่ connect internet นะครับซึ่งเรามองว่าภายใน5ปีข้างหน้านะครับจำนวน2บิลเลียนเนี่ยที่เราเรียกว่าเป็น net citizen นะฮะอาจจะเพิ่มเป็น double เลยนะครับเป็นมากกว่า4บิลเลียนนะครับในเมืองไทยเองเนี่ยมีประมาณมากกว่า20ล้านคนนะครับที่ connect internet อยู่นะครับแต่ประเด็นก็คือว่าอินเทอร์เน็ตเนี่ยกระจุกอยู่ในกรุงเทพฯและปริมณฑลหรือว่าในหัวเมืองใหญ่ๆเท่านั้นเองนะครับสิ่งที่เราต้องการก็คือว่าต้องการ connectivity เนี่ยหรือว่าตัวอินเทอร์เน็ต broadband connection เนี่ยให้มันกระจายนะครับครอบคลุมไปทั่วประเทศนะครับให้คนส่วนใหญ่เนี่ยสามารถมีการเข้าถึงนะครับดิจิตอลคอนเทนต์นะครับหรือการเข้าถึงอินเทอร์เน็ตมากยิ่งขึ้นนะครับเพื่อเราสิ่งที่เราพูดมาหลายๆครั้งแล้วว่ามันจะไปบิดดิจิตอลดีวายนะครับก็คือจะเป็นการลดความเหลื่อมล้ำในสังคมนะครับเพื่อให้คนเนี่ยเข้าถึงอินเทอร์เน็ตได้อย่างทั่วถึงนะครับซึ่งตรงนี้เนี่ยซึ่งผมก็หวังว่านะครับในเมืองไทยเองเนี่ยเนื่องจากตอนนี้ก็เริ่มมีกสทช.มีอะไรต่ออะไรแล้วเนี่ยหวังว่านะครับในเรื่องของบอร์ดแบนด์อินเทอร์เน็ตเองไม่ว่าจะเป็น 3G นะครับ LTE WiMAX หรือแม้แต่ Any Technology นะครับจะเป็น Fiber to the Home Copper Line หรือว่า Satellite อะไรก็ตามนะครับจะได้เข้าถึงผู้คนนะครับ Cover Majority ของผู้คนในเมืองไทยเนี่ยมากยิ่งขึ้นนะครับก็หวังว่าอย่างนั้นเราคงได้เห็นบอร์ดแบนด์อินเทอร์เน็ตหรืออินเทอร์เน็ตความเร็วสูงเนี่ยเร็วๆนี้นะครับหวังว่าอย่างนั้นเราน่าจะโชคดีได้เห็นเร็วๆนี้นะครับ Intel มองว่าคีย์หลักๆนะครับมีอยู่2อันนะครับก็คือเป็นเรื่องของ mobility แล้วก็ connectivity นะครับ mobility ก็คือเรื่องของ device นะครับ device เนี่ยมีการ transform นะครับก็คือมีการแปลงนะครับให้รูปเนี่ยรูปร่างเนี่ยเล็กลงพกพาได้ง่ายขึ้นนะครับถ้าใครได้ตามข่าวนะครับหลายๆคนเนี่ยอาจจะคุ้นเคยกับ traditional นะครับเป็น PC notebook นะครับที่ต่อกับตัวอินเทอร์เน็ตได้นะครับหลังๆก็จะเห็นสมาร์ทโฟนนะครับหรือว่าแท็บเล็ตนะที่สามารถต่ออินเทอร์เน็ตได้นะครับถ้าใครตามข่าวเนี่ยจะเห็นได้ว่า Intel เนี่ยเราเพิ่ง announce นะครับตัวใหม่ออกมานะครับเป็นแคตตาล็อกใหม่เลยนะครับเราเรียกว่าตัว Ultrabook นะครับซึ่ง Ultrabook เนี่ยหลายๆท่านเนี่ยก็น่าจะเห็นเร็วๆนี้นะครับจากหลายๆแบรนด์ที่เขาจะเริ่มออกตลาดสิ้นปีนี้ก็เริ่มทยอยทำตลาดกันแล้วนะครับ Ultrabook คืออะไรนะครับเดี๋ยวผมอธิบายนิดนึงนะครับ Ultrabook เนี่ยก็จะคล้ายๆโน้ตบุ๊กนะครับแต่เราจะมีฟอร์มแฟกเตอร์ที่บางและเบากว่านะครับน้ำหนักเนี่ยอาจจะกิโลนิดๆนะครับรูปทรงสวยงามดีไซน์สวยนะครับให้สามารถพกพาไปไหนมาไหนสะดวกยิ่งขึ้นนะครับคือถ้าเอาพูดกันง่ายๆเนี่ยเราจะเอาข้อดีของแท็บเล็ตกับโน้ตบุ๊กนำมารวมกันนะครับก็คือว่ามันมีน้ำหนักบางเบาดีไซน์สวยเปิดมากดเทสพาวเวอร์ปุ๊บบัตทอมเนี่ยก็สามารถ instant on ก็คือว่าOS หรืออะไรก็ตามเนี่ยสามารถออนขึ้นมาภายในประมาณ10วินาทีได้เลยนะครับไม่ต้องไปรอบูตเครื่องสัก1นาทีอะไรประมาณนั้นนะครับ instant on always on always connect นะครับแถมมีเรื่อง security เพิ่มเข้าไปให้ด้วยนะครับและสามารถ create content ได้ดีกว่าแท็บเล็ตนะครับ Ultrabook เนี่ยก็จะเป็น key device เหมือนกันที่ Intel เราจะโปรโมทนะครับเริ่มจากสิ้นปีนี้ไปนะครับแล้วปีหน้าเนี่ยหลายๆท่านก็คงจะเห็นได้มากขึ้นนะครับอีกอันนึงก็เรื่องของ connectivity อย่างที่กล่าวไว้บ้างแล้วว่าถ้ามีแค่ device นะฮะแล้วก็ไม่มี connectivity นะครับมันก็จะไม่ครบองค์ประกอบจริงๆแล้วเนี่ยนอกจาก device connectivity แล้วเนี่ยอีกส่วนหนึ่งก็คือเรื่องของ content ด้วยเหมือนกันนะครับเราก็หวังว่าจะมี broadband เนี่ย cover ได้ทั่วถึงมากขึ้นนะครับตัวนี้ก็จะเป็นตัว cloud vision ของตัว Intel เองนะครับเราจะมีทั้งตัว back end server นะครับที่เป็นด้านหลังคลาวด์นะครับอย่างที่บอกว่ามันเป็นเซิร์ฟเวอร์ฟาร์มนะครับคุณผู้ใช้เองเนี่ยเราไม่ต้องไปสนใจหรอกว่าฮาร์ดแวร์หรือว่าเซิร์ฟเวอร์ฟาร์มเนี่ยอยู่ที่ไหนนะครับเราจะใช้งานปุ๊บเราก็สามารถออเดอร์ as a service ได้เลยนะครับถ้าเราใช้มากใช้เราก็จ่ายมากใช้น้อยเราก็จ่ายน้อยอย่างเช่นองค์กรเดียวกันนะครับยกตัวอย่างเช่นละกันว่าผมมีบริษัทเล็กๆบริษัทนึงนะครับช่วงต้นเดือนเนี่ยอาจจะมีการใช้เซอร์วิสเยอะหน่อยนะครับเพราะอาจจะมีเรื่องของ HR มีเรื่องของการจ่ายเงินเดือนพนักงานนะครับตัวนี้เราอาจจะจ่ายเงินเยอะหน่อยแต่กลางเดือนเนี่ยเป็น business run as usual ปกติเราอาจจะจ่ายน้อยหน่อยนะครับตัว cloud มันดีตรงนี้ว่าไม่ว่า resource ที่เราต้องการนะครับไม่ว่าจะเป็น CPU computing นะครับ storage หรืออะไรก็ตามเนี่ยเราสามารถ order ผ่าน cloud ได้เลยแต่อันนี้เป็นวิชั่นที่เรามองว่าในอนาคตอันใกล้ก็น่าจะได้เห็นนะครับแล้วทุกอย่างจะเป็น automate หมดนะครับเราไม่ต้องไป manage จัดการไม่ต้องเสียเวลาไป manage จัดการอะไรกับมันเลยนะครับมากไปกว่านั้นเนี่ยตัวคลาวด์นะครับจะเห็นได้ว่ามันจะเป็น client aware นะครับเพราะว่าอย่างที่บอกอุปกรณ์ที่จะมาต่อ device ที่มาต่อเนี่ยจะมีเยอะมากนะครับเรามองว่าในปี2015เนี่ยจะมีมากกว่า15บิลเลียนนะครับหรือว่า 15,000 ล้านนะครับอุปกรณ์หรือ device เนี่ยเข้ามาต่อกับคลาวด์นะครับเพราะฉะนั้นเนี่ยตัวคลาวด์เนี่ยต้องฉลาดด้วย
นะครับจะต้องรู้ว่า device ที่มาต่อด้วยเนี่ยมีหน้าจอมอนิเตอร์เท่าไหร่นะครับแล้วก็มี CPU performance เนี่ยมากหรือน้อยหรือไม่นะครับยกตัวอย่างแล้วกันนะครับว่าสมมุติว่าผมใช้สมาร์ทโฟน connect กับ cloud นะครับผมต้องการโหลดข้อมูลข่าวสารมาดูนะครับสิ่งที่มันส่งมาให้เนี่ยถ้าผมใช้สมาร์ทโฟน connect เนี่ยมันจะมาเป็น text เพื่อให้ผมอ่านได้นะครับแต่ว่าถ้าผมใช้ตัวเน็ตบุ๊กหรือแท็บเล็ตที่มีหน้าจอใหญ่ connect เพื่ออ่านข่าวสารมันจะเป็นหน้าของแมกกาซีนหรือหน้าของหนังสือพิมพ์มาเลยนะครับเพื่อเราอ่านได้มันจะฉลาดว่าเอ้ยในหน้าจอใหญ่ส่งมาเป็นเพจได้ครับผมหรือว่าส่งมาเป็นExcel ที่เป็น full format ได้เลยนะครับแต่ว่าถ้าเราเป็นสมาร์ทโฟนหน้าจอเล็กๆไม่กี่นิ้วนะครับมันก็จะส่งมาเป็น text นะครับเพื่อให้เราอ่านได้นะครับมากไปกว่านั้นเนี่ยมันจะรู้ถึง performance นะครับของเครื่องปลายทางเหมือนกันว่าเครื่องปลายทางเนี่ยมี performance น้อยยกตัวอย่างว่าเป็น Intel Atom นะครับเป็นสมาร์ทโฟนเล็กๆเป็น Intel Atom นะครับเราต้องการข้อมูลอะไร request อะไรเนี่ยมันจะคำนวณให้เสร็จสรรพที่ตั้งแต่ตัว back end server เลยแล้วก็ส่งมาเพื่อ display นะครับเพื่ออ่านอย่างเดียวนะครับแต่ถ้าเราเป็น PC notebook เนี่ยตัว back end server เนี่ยจะทำงานไม่จำเป็นต้องเสร็จแล้วฮะส่งมาได้ก่อนเลยเพราะมันจะ respond ได้เร็วกว่านะครับเพื่อให้ตัว device ที่ปลายทางเนี่ยมาคำนวณต่ออีกนิดหน่อยได้เลยนะครับเพราะมันรู้ว่า device ที่ปลายทางเนี่ยมี performance ที่สามารถจะคำนวณได้นะครับอันนี้ก็คือจะเป็นคอนเซปต์ของตัว cloud เรื่องที่บอกว่าในปี2015เรามองว่าเนี่ยจะมีอุปกรณ์มากกว่า15บิลเลียนเนี่ยต่อไม่ใช่แค่ PC notebook tablet smartphone นะครับจะมีในเรื่องของembedded ต่างๆอย่างเช่นเรื่องของ smart TV นะครับเดี๋ยวนี้ smart TV หรือ internet TV เนี่ยสมัยก่อนเวลาเราดูทีวีใช่ไหมฮะเราก็จะเป็น one way communication เราก็จะรับเขาบอกแคสอะไรมาเราก็ดูถ้าไม่ชอบใจก็เปลี่ยนช่องนะครับแต่ว่ามันจะเป็น one way communication นะครับแต่อินเทอร์เน็ตทีวีเนี่ยมันจะเป็น two way communication เราสามารถเลือกคอนเทนต์ได้นะฮะเราชอบหนังแบบไหนนะครับเราต้องการดูข่าวสารอย่างเดียวนะครับเราก็สามารถเลือกได้เลยนะครับมันจะเป็นอินเทอร์เน็ตทีวีนะครับที่จะมาณปัจจุบันนี้ก็เริ่มมีหลายๆแบรนด์ที่เขาทำแล้วนะครับหรือแม้แต่ตัว embedded system นะครับที่เข้าไปอยู่ในรถยนต์นะครับหรือที่เราเรียกว่า IVI นะครับตัวนี้เองเนี่ยจริงๆหลายๆประเทศจริงๆในประเทศจีนหรือญี่ปุ่นนะครับก็เขาก็เริ่มใช้แล้วนะครับมันเปรียบเสมือนเราเอาคอมพิวเตอร์เล็กๆเนี่ยนะครับไปไว้อยู่ในรถยนต์ถามว่ามีประโยชน์ยังไงบ้างนะครับตัวคอมพิวเตอร์เล็กๆนี่เองนะครับเวลาเราขับรถไปนะครับสมมติเราไม่รู้ทางนะครับมันก็สามารถถ้ามันมีคอนเนคชั่นด้วยนะครับมีอินเทอร์เน็ตคอนเนคชั่นเนี่ยมันก็จะมีประโยชน์สูงสุดก็คือว่าเราสามารถดาวน์โหลดแมปนะครับดาวน์โหลดแมปณแอเรียนั้นเนี่ยมาดูได้เลยเป็นเหมือน GPS นะฮะหรือว่าเราขับรถไปนะครับมีเพลงใหม่หนังใหม่เราก็สามารถดาวน์โหลดได้เหมือนกันนะฮะหรือว่าขับรถผ่านปั๊มน้ำมันนะครับที่เขามีโปรโมชั่นอยู่นะครับเขาก็จะยิงโปรโมชั่นมาว่าเฮ้ยปั๊มนี้ถ้าเติมน้ำมันนะครับตอนนี้ราคาลดพิเศษนะครับซึ่งตัวนี้เนี่ยมันก็จะเป็นเหมือนคอมพิวเตอร์เล็กๆติดไปกับรถยนต์ของท่านเลยนะครับซึ่งตัวนี้คอนเซปต์นี้เนี่ยในญี่ปุ่นหรือว่าในประเทศจีนเนี่ยหลายๆคามหรือพวกเชื่อมเขาก็เริ่มใช้แล้วนะครับจริงๆแล้ว embedded เนี่ยมันจะมีอีกหลายอย่างนะครับผมยกตัวอย่างอีกอย่างหนึ่งแล้วกันนะฮะซึ่งตัว Intel เองเนี่ยนะครับเราเรียกว่า smart environment นะครับเป็น Intel Intelligent Digital Signage เป็น proof of concept นะครับก็จะเหมือนว่าเราเข้าห้างไปนะครับเราจะลองเสื้อผ้านะครับมันก็สามารถเลือกชุดมันจะเข้ามาลองได้เลยนะครับไม่จำเป็นจะต้องไปลองจริงๆไม่ต้องไปเสียเวลา try on จริงๆนะครับแต่ถ้าเรามี connection ให้มันด้วยนะครับมันก็จะสามารถทำได้มากกว่านั้นอีกนะครับอีกตัวอย่างนึงนะครับก็จะเป็นในเรื่องของตัวตอนนี้ Intel เองนะครับก็ไปร่วมกับทาง Adidas นะฮะเราทำจริงๆนะครับเป็น virtual นะครับเป็น virtual digital signage ของรองเท้านะครับสามารถเลือกรุ่นเลือกแบบเลือกไซส์ได้นะครับหรือว่าที่เราไปเป็น interactive fashion experience zone ก็คือว่าเราสมมุตินะครับว่าผมมีห้างนึงนะครับเราก็สามารถดาวน์โหลดเป็นดิจิตอลคอนเทนต์ทั้งหมดเลยนะครับมีรูปแบบเสื้อทั้งหมดหรือว่าแฟชั่นทั้งหมดที่เรามีอยู่ในห้างเนี่ยโหลดเข้าเป็นดิจิตอลคอนเทนต์ให้คนมาเลือกนะครับโดยที่ว่าไม่ต้องใช้พนักงานเลยนะครับพอคนมาเลือกได้ปุ๊บนะครับเรากดโอเค yes จะเลือกอันนี้ละพนักงานก็เดินมานะครับพร้อมกับชุดแล้วก็ไซส์ที่เราเลือกเนี่ยมาให้เราเลยนะครับซึ่งมันก็จะลดขั้นตอนไปได้เยอะแต่อย่างที่บอกว่าถ้าเรามีอินเทอร์เน็ตคอนเนคชั่นมาช่วยด้วยนะครับมันก็จะสามารถทำให้ไอ้พวกเครื่องหรือ device พวกนี้ทำงานบียอนไปอีกนะครับอย่างสมมุติว่าผมมีแบบนี้นะครับซึ่งเป็นที่ฮิตฮอตมากณเวลานี้นะครับมีคนมาซื้อละแล้ว inventory ของผมก็คือว่าตรง stock เนี่ยผมไว้เก็บไว้อย่างละรุ่น
อย่างละแบบอย่างละเบอร์เท่านั้นเองนะครับมันเพิ่งมีคนมาซื้อไปนะครับเขามาดูเนี่ยโอเคมันจะโชว์แล้วว่าไม่มี not available not in stock นะครับเขาสามารถถ้ามีเน็ตคอนเนคชั่นเนี่ยเขาก็สามารถกดเพื่อเลือกดูว่าร้านข้างๆนะครับใน nearby area ในพื้นที่ใกล้ๆเนี่ยถ้าเป็นการแบบนี้อย่างเงี้ยจะมีใกล้เคียงไหมนะครับถ้าไม่มีอีกนะครับก็อาจจะติดต่อไปยังตัว manufacturing หรือว่าคนที่ผลิตเลยจริงๆนะครับเพื่อให้ผลิตนะครับออเดอร์แบบนี้อย่างนี้นะครับแล้วอาจจะส่งไปที่บ้านนะครับซึ่งคิดว่าในชีวิตนะครับของเราเนี่ยไอ้พวกนี้เนี่ยจริงๆแล้วเทคโนโลยีเนี่ยหลายๆคนมองว่าเอ๊ะเหมือนเรื่องไกลตัวนะครับแต่จริงๆแล้วเนี่ยอย่างที่บอกว่าเดี๋ยวนี้เทคโนโลยีต่างๆเนี่ยไม่ใช่เรื่องไกลตัวอีกต่อไปนะครับอยู่รอบๆตัวเรานี้เองนะครับจริงๆ Intel เองเนี่ยครับเรายังมีนะครับ embedded ที่ทำคู่กับหลายๆอินดัสทรีมากนะครับแม้ว่าจะเป็นในเรื่องของ medical imaging นะครับยกตัวอย่างอย่างที่บอกว่าสมัยก่อนเนี่ยเราไปเอ็กซเรย์นะครับเราก็จะได้เป็นฟิล์มเอ็กซเรย์เดี๋ยวนี้ท่านจะเห็นได้ว่าเดี๋ยวนี้เวลาไปเอ็กซเรย์เนี่ยเขาไม่ได้ให้เป็นฟิล์มเอ็กซเรย์แล้วนะครับทุกอย่างเวลาเขาคีปหรือเขาสโตร์ไว้เนี่ยเขาจะสโตร์ไว้หรือเก็บไว้ในรูปของดิจิทัลอิมเมจิ่งหมดแล้วนะครับสมมุติเราเอ็กซเรย์ที่นี่เอ็กซเรย์ปอดนะครับไปหาคุณหมอเขาก็จะส่งผ่านออนไลน์ไปนะครับเพื่อให้ไปที่โชว์ดิสเพย์ที่หน้าจอของคุณหมอได้เลยคุณหมอก็จะได้รู้ว่าอะไรเป็นแบบไหนยังไงนะครับอันนี้ก็คือสิ่งที่เราอย่างที่บอกว่าเทคโนโลยีเนี่ยมันจะช่วยเราไปได้เยอะนะครับก็มาถึงสไลด์สุดท้ายนะครับก็อย่างที่บอกว่า innovation เนี่ยมันอยู่ในทุกที่ทุกเวลานะครับหลายๆคนเนี่ยก็ยังมองว่า Intel เนี่ยยังเป็นผู้ผลิตฮาร์ดแวร์อยู่นะครับยังทำ CPU ชิปเซ็ตและมัตเตอร์บอร์ดอยู่นะครับอันนี้ก็ยังเป็นเมนหลักบริษัทของเรานะครับแต่เราก็ยังมีนะครับร่วมกับพาร์ทเนอร์หลายๆรายนะครับซึ่งเราคิดค้น innovate นะครับนวัตกรรมใหม่ๆนะครับไม่ว่าผมเห็นNextech นะครับที่เขาฉายวิดีโอเมื่อเช้านี้เหมือนกันทั้ง Nextech และ Intel เองเนี่ยผมว่าก็มีคอนเซปต์หรือไอเดียเดียวกันนะครับที่ว่าจะคิดค้นนวัตกรรมต่างๆเนี่ยเพื่อจะให้มาตอบสนองความต้องการของผู้คนที่มันเปลี่ยนไปนะครับไลฟ์สไตล์ที่ตอนนี้เราเปลี่ยนไปนะครับแล้วก็มีมาตอบสนองความต้องการของคนที่ให้มีความสุขสบายยิ่งขึ้นนะครับเพื่อให้ชีวิตเนี่ยในอนาคตเองเนี่ยนะครับมีความสุขสบายยิ่งขึ้นนะครับหมายความว่าชีวิตของคนเราเนี่ยน่าจะเป็นเบตเตอร์ไลฟ์นะครับในอนาคตอันใกล้นี้ device เองก็เป็นคีย์สำคัญตัวหนึ่งนะครับแต่อย่าลืมว่าอินเทอร์เน็ตเองบอร์ดแบนด์คอนเน็กชันเองนะครับก็จะเป็นส่วนสำคัญเหมือนกันนะครับพอพูดถึงเรื่องนี้นิดนึงนะครับพอดีท่านรัฐมนตรีเองนะครับเมื่อเช้านี้ก็มีไอเดียที่บอกว่ารัฐบาลเองก็มีไอเดียที่จะแจกแท็บเล็ตนะครับให้กับเด็กนักเรียนซึ่งผมว่าก็เป็นไอเดียเริ่มต้นที่ดีนะครับเพราะว่าแท็บเล็ตเองก็เป็นถือว่าเป็นดิจิตอลดีไวซ์ตัวหนึ่งนะครับซึ่งให้เพิ่มช่วยในการเรียนรู้นะครับแต่อย่าลืมว่ามีแท็บเล็ตมีดีไวซ์แล้วนะครับขอให้มีในเรื่องของคอนเนคทิวิตี้ด้วยนะครับมีเรื่องของตัวบอร์ดแบนด์คอนเนคชันด้วยนะครับแล้วก็ที่สำคัญเนี่ยถ้าเรามีคอนเทนต์ที่เกี่ยวข้องการศึกษาให้เด็กได้เรียนรู้ด้วยนะครับตัวนี้เนี่ยจะเราเรียกว่าเป็นคอมพิวต์เป็นจิ๊กซอที่มาต่อกันได้ลงตัวพอดีนะครับเป็นฮาร์โมนีที่ลงตัวพอดีนะครับเป็นคอมบิเนชันแล้วจะทำให้ผมว่าเด็กเนี่ยสามารถเรียนรู้ได้ไปอีกไกลนะแล้วก็เยอะเลยนะครับยังไงก็ฝากขอบคุณ Nextech ด้วยนะครับที่วันนี้ให้โอกาส Intel มาพูดในงานนี้นะครับแล้วก็หวังว่านะครับทุกท่านก็คงรู้จัก Intel มากขึ้นนะครับว่าเราไม่ได้เป็นผู้ผลิตแค่ตัว CPU ชิปเซ็ตแล้วก็มัตเตอร์บอร์ดเท่านั้นนะครับเรายังมองไปในอนาคตร่วมกับหลายๆพาร์ทเนอร์ที่ทำเรื่องของคลาวด์นะครับทั้ง back end แล้วก็ front end device นะครับเพื่อที่จะตอบสนองความต้องการของคนรุ่นใหม่มากขึ้นนะครับขอบคุณมากครับผมขอบคุณครับครับขอบคุณสุภลักษณ์มากนะครับเราก็ได้มุมมองของ storage ไปแล้ว device ไปแล้วนะครับที่ขาดไม่ได้สุดท้ายนี่ครับจะเป็นเรื่องของ network นะครับเราต้องขอบคุณมากครับเราได้รับเกียรติมาจากทางบริษัท Cisco System นะครับประเทศไทยนะครับโดยท่านผู้จัดการฝ่าย Cisco ระบบนะครับขอต้อนรับคุณอุดมลิ้มมีโชคชัยครับฮัลโหลโอเคครับก็สวัสดีทุกท่านนะฮะก็เห็นเวลาเลทมาเยอะแล้วก็พยายามจะจำกัดเวลาใน15นาทีนะฮะในส่วนที่จะมาพูดเนี่ยวันนี้เกี่ยวกับ Internet of Things นะฮะว่า power of internet เนี่ยมันมีกำลังมหาศาลแค่ไหนที่จะมามีผลกระทบต่อเรานะฮะขอบคุณครับครับครับรูปนี้เนี่ยผมคิดว่าวิทยากรก่อนหน้านี้เนี่ยที่พูดเนี่ยจะเห็นว่า business มัน impact แล้วก็ทุกอย่างเนี่ย
มันโตไปอย่างรวดเร็วมากนะไม่ว่าจะทางเป็น Seagate คุณก็จะเห็นแล้วว่า Storage เนี่ยมันก็โตแบบ Potential ที่ขึ้นมานะฮะหรือแม้กระทั่ง Bandwidth ที่กินในอินเทอร์เน็ตก็โตหมดดังนั้นเนี่ยเราจะเห็นว่าทุกสิ่งทุกอย่างในช่วงเวลา5ปีที่ผ่านมาเนี่ยมันมีโตแบบก้าวกระโดดนะฮะมันมีทฤษฎีอันนึงที่เป็น methodology ที่เป็น assumption อันนึงที่ Cisco เนี่ยมีการเอามาคิดค้นวิจัยนะฮะเราคาดว่าอินเทอร์เน็ตเนี่ยมันจะดับเบิลทุกๆประมาณ 5.3 ปีนะฮะนั่นคือ assumption ที่เราตั้งอยู่บนเงื่อนไขที่เราไปสุ่มมาในขอบเขตของ population ที่อยู่ในเมืองจีนนะฮะดังนั้นจากรูปนี้เนี่ยมันไม่ได้ไกลเกินความจริงซึ่งเราเห็นว่ามันสอดคล้องกับทฤษฎีที่ผ่านมาหมดแล้วเราก็พบว่าปัจจุบันเนี่ยมันเป็นอย่างนั้นจริงๆหรือแม้กระทั่งเมื่อกี้ที่วิทยากรที่พูดถึงก่อนหน้านี้หรือโครงการที่เราเรียกว่าSmart Thailand นะฮะเราลองมาคิดดูว่าถ้าเด็กบ้านเรามีแท็บเล็ตถือเนี่ยแล้วก็มี connectivity เนี่ยเราคิดว่าอะไรเพิ่มขึ้นมาบ้างฮะไม่ว่าจะเป็นคอมพิวติ้งไม่ว่าจะเป็นแบนด์วิดท์ทางด้านอินเทอร์เน็ตไม่ว่าจะเป็นสตอเรจที่ต้องเก็บคอนเทนต์ไม่ว่าจะอยู่ที่คลาวด์หรืออะไรก็แล้วแต่พวกนี้มันเป็นการก้าวกระโดดหมดอินฟอร์เมชันที่มีอยู่ในบ้านเรามันก็จะเติบโตแบบก้าวกระโดดเหมือนกันนะอันนี้ก็จะเห็นให้เห็นภาพว่าอินเทอร์เน็ตออฟติงเนี่ยมันเป็นยังไงนะครับครั้งนี้เราจะเห็นว่าจากที่เราเจอมาอันนี้เป็นภาพที่เราคุ้นตากันอยู่ทุกวันนะฮะถ้าใครมีอายุสักประมาณ40ขึ้นไปนะฮะก็จะเห็นว่าภาพที่เกิดในรูปนี้เนี่ยมันเป็นความจริงนะฮะจากอดีตที่เป็นสเตทจนถึงวันนี้ที่เราคุยกันว่าเป็นรูปของโซเชียลเน็ตเวิร์คนะฮะถึงแม้เป็นสิ่งที่มันเป็นเขาเรียกว่ามีกำลังที่จะผลักดันให้เกิดขึ้นในรูปแบบของการใช้งานเนี่ยเราก็จะเห็นว่าในลักษณะของการใช้งานเนี่ยปัจจุบันเนี่ยเราอยู่ในของโซเชียลเน็ตเวิร์คเนี่ยมากคิดว่าในห้องนี้เนี่ยอย่างน้อยๆผมคิดว่านะไม่ต้องถามว่ายกมือหรือไม่ผมคิดว่าไม่น้อยกว่า 80% นะฮะมีแอคเคาท์ที่อยู่ในโซเชียลเน็ตเวิร์คอันนี้นะฮะถ้าไม่จริงนี่ก็บอกได้นะฮะหรือบางท่านอาจจะมีมากกว่า1แอคเคาท์นะฮะอันนี้ก็คือเป็นสิ่งที่เราเจอกันอยู่ทุกวันนี้ดังนั้นเนี่ยในลักษณะของสเตทแต่ละสเตทเนี่ยเราจะเห็นว่าในรูปแบบของปัจจุบันนะฮะจะมีการคอนซูมต่างๆไม่ว่าจะเป็น IP address นะฮะเราจะพบว่า IP address ที่เราคุยถึงนะฮะในส่วนของ IP address v4 ที่หมดนะฮะซึ่งเราพยายามดิ้นรนอยู่ทุกวันนี้นะฮะไม่ยอมไป v6 ซึ่งเดี๋ยวผมจะมีพูดถึงในสไลด์ถัดไปว่าอะไรเป็นอุปสรรคหรืออะไรเป็นความท้าทายในการก้าวกระโดดของที่เราเรียกว่าactive device ที่ต้องการ ID ของตัวมันนะฮะจากรูปนี้เนี่ยเราจะเห็นว่าพอมันก้าวกระโดดปุ๊บเนี่ยสิ่งที่มารองรับนะฮะที่อยู่เบื้องหลังคืออะไรฮะ connectivity นะฮะสิ่งที่อยู่เบื้องหลังของ connectivity อีกทีก็คืออะไรฮะคือ ID ประจำตัวเราใช่ไหมฮะทุกอย่างต้องมี ID เหมือนกับเรานะฮะมีบัตรประชาชนเพื่อ clarify ว่าเราคือใครดังนั้นเนี่ยสิ่งในโลกของอินเทอร์เน็ตทุกวันนี้เนี่ยที่เราพบว่าID ประจำตัวเราก็คือ IP address ซึ่งเราใช้โปรโตคอลที่เป็น TCP/IP อยู่นะฮะณวันนี้เนี่ยเรายอมรับแล้วว่า IPv4 หรือ IP version 4เนี่ยมันหมดนะฮะซึ่งเราพยายามดิ้นรนหรือเราพยายามจะมีการในรูปแบบของทางการค้าคือมีการขาย IPv4 อยู่นะฮะปัจจุบันมีบางบริษัทยอมขาย IPv4เพื่อออกมากับองค์กรที่ไม่มีนะนั่นคือการดิ้นรนอีกรูปแบบหนึ่งหรือแม้กระทั่งพยายามใช้ Network Address Translation เพื่อเป็นการดิ้นรนให้อยู่รอดในโลกของความเป็นจริงขณะที่ไม่ยอมกระโดดไปสู่ของ IP version 6หรือ IPv6 นะฮะครับอันนี้จะเห็นภาพนะฮะภาพอันนี้มาจากซอสล่าสุดในเดือนมกรานะครับขอโทษทีครับมาจากปี2011ถ้าผมจำไม่ผิดมาจาก MIT ครับ UK นะฮะอันนี้ที่ผมบอกว่าเราคิดว่าอินเทอร์เน็ตเนี่ยมันจะก้าวกระโดดทุกๆ 5.3 ปีเนี่ยอันนี้ก็คือเป็นสิ่งที่เก็บจากรวบรวมนะฮะหรือแม้กระทั่ง Nextech ก็จะมีกราฟที่แสดงอยู่ซึ่งเป็นกราฟที่จอยอยู่กับทาง APNIC นะฮะซึ่งจะเห็นภาพว่ามันเกิด IPv4 ที่เกิดขึ้นเนี่ยมันแน่นหนาแค่ไหนแล้วก็มีการวิ่งไปยังไง
นะฮะแล้วก็จะมีภาพที่เกี่ยวกับ IPv6 นะฮะภาพอันนี้เนี่ยก็จะเป็นภาพที่แสดงถึงการบ่งบอกที่ว่า IP หรืออินเทอร์เน็ตเนี่ยมันโตยังไงในปัจจุบันนะครับจะมีทางผู้บริหารของทาง Cisco ท่านหนึ่งนะฮะจะเป็นดูในรูปของอินเทอร์เน็ตบิสเนสกรุ๊ปนะฮะท่านก็พูดว่าInternet of Thing ตรงนี้เนี่ยมันจะเป็นกำลังส่งนะฮะมหาศาลแล้วก็เป็นสิ่งที่เกิดจากอะไรฮะเกิดจากดีไวซ์ต่างๆที่เกิดขึ้นไม่ว่าณวันนี้ที่เรากำลังนิยมการใช้แท็บเล็ตหรือไม่ว่าทุกวันนี้ที่เรากำลังนิยมใช้ iPad ที่พูดกันนะฮะเราจะเห็นว่าของสิ่งนี้เนี่ยมันมาคู่กับอะไรฮะ connectivity พอมาคู่กับ connectivity นั่นก็คือมันจะต้องมี ID ประจำตัวนะ ID ประจำตัวก็คือ IPนะดังนั้นสิ่งนี้ล่ะจะทำให้เกิดที่ว่าตัวทุกสิ่งทุกอย่างเนี่ยมันถูกแฝงมากับตัว IP นะฮะก็จะเกิดการเจริญก็เราเรียกว่า potential growth อย่างรวดเร็วนะฮะอันนี้ภาพอันนี้จะแสดงให้เห็นถึงสิ่งหนึ่งก็คือเปรียบเทียบระหว่างประชากรในโลกกับอุปกรณ์ที่มี device ID ก็คือ IP นะฮะสิ่งหนึ่งเราจะพบว่าในปีมันจะมีข้างล่างที่เขียนว่า connectivity ก็คือ device ID เนี่ย match กับจำนวนประชากรโลกเนี่ยจริงๆมันผ่านไปแล้วอยู่ในช่วงประมาณปี2008หรือ2009นะฮะซึ่งเราคาดว่าในปีนั้นเนี่ยอุปกรณ์ทุกอย่างที่แฝงด้วย IP เนี่ยมันตรงกับจำนวนประชากรโลกเนี่ยก็ประมาณช่วงปี 2008-2009 แล้วพอหลังจากนั้นปุ๊บมันจะโตก้าวกระโดดมากกว่าประชากรโลกนะฮะให้คิดง่ายๆถึงแม้นมันมีการกระจุกตัวการใช้งานอยู่ในหัวเมืองใหญ่ๆแต่อย่าลืมว่าคนคนหนึ่งเนี่ยอาจจะมีดีไวซ์ที่มี IP มากกว่าหนึ่งใช่ไหมฮะดังนั้นคุณคิดง่ายๆว่า IP ดีไวซ์ทุกวันนี้เนี่ยที่อยู่ในตัวเราเนี่ยคูณกับทั้งคนก็คูณกับจำนวนอุปกรณ์ทั่วโลกดังนั้นมันจะมากกว่าจำนวนประชากรโลกสิ่งที่เราคิดว่าที่มันจะทำให้มันโตข้ามกระโดดไปไกลมากที่สุดนั่นก็คืออะไรฮะคือประเทศจีนกับประเทศอินเดียซึ่งเรามองว่าสองประเทศนี้เนี่ยเป็นประเทศที่มีประชากรที่เยอะที่สุดเมื่อไหร่ที่อุปกรณ์ต่างๆเข้าถึงจำนวนประชากรตรงนั้นเนี่ยนั่นจะทำให้การก้าวกระโดดของอุปกรณ์ที่มีIP หรือมี ID ที่ดีแคร์มันเนี่ยก็จะมากกว่าอันนี้ก็จะเป็นตารางที่ให้เห็นว่าจำนวนอุปกรณ์ทุกวันนี้เนี่ยที่เป็นอิเล็กทรอนิกส์ต่างๆไม่ว่าจะเป็นคอมพิวติ้งนะฮะไม่ว่าจะเป็นแอปพลายแอนด์โฮมแอปพลายแอนด์ก็คืออุปกรณ์เครื่องใช้ต่างๆในบ้านเรานะฮะที่มีสิง IP เนี่ยหรือมี IP ประจำเนี่ยมันจะจำนวนมากกว่าประชากรที่เรามีอยู่มันเลยมาแล้วนะฮะตั้งแต่ปี 2008-2009 อันนี้เป็นการเป็นภาพที่แสดงให้เห็นได้ดีว่าไปมาแล้วเนี่ยไม่น่าเชื่อว่าอุปกรณ์ที่เราถืออยู่ทุกวันนี้เนี่ยมันมากกว่าประชากรโลกนะฮะอันนี้ก็แชร์ให้ฟังว่า Internet of Thing มันเป็นยังไงให้คิดง่ายๆนะภาพนี้ผมสรุปง่ายๆก็แล้วกันมันมีภาพอันนึงที่ค่อนข้างดีก็คือมันมีบริษัทหนึ่งนะฮะในเบลเยียมก็คือทำการเป็นสตาร์ทอัพคอมพานีนะฮะทำแท็กดีไวซ์ติดกับวัวนะฮะติดกับวัวก็จะทำให้เห็นว่าวัวตัวนี้เนี่ยเติบโตมายังไงตั้งแต่ตอนเกิดจนถึงส่งโรงฆ่านะฮะนั่นก็คือแท็กตัวนี้ก็ต้องมี ID นะฮะอย่าลืมว่าวัวในฟาร์มเขามีกี่ตัวคูณเข้าไปต้องมี ID ประจำตัวอันนั้นยังไม่พอให้นึกถึงอินฟอร์เมชันเขาทำเรียบร้อยนะฮะต่อปีเนี่ยวัวตัวนี้ต้องใช้อินฟอร์เมชันเก็บเนี่ยประมาณ200เมกต่อตัวต่อปีอันนี้คือข้อมูลคร่าวๆนะฮะดังนั้นให้เราอิมเมจินนึกไปนะฮะโอ้ถ้าเกิดฟาร์มทุกฟาร์มในโลกนะฮะไม่ใช่ฟาร์มวัวนะฮะฟาร์มไก่ฟาร์มหมูนะฮะติดแท็ก ID เนี่ยคุณนึกดูว่าแค่ IP ที่ต้องใช้เท่าไหร่แล้วอินฟอร์เมชันที่เกิดขึ้นประมาณเท่าไหร่แล้วสตอเรจที่ต้องเก็บอีกประมาณเท่าไหร่นะฮะนี่แค่เขาทดลองกับฟาร์มหนึ่งเนี่ยก็จะพบว่าวัวตัวหนึ่งใช้ประมาณ200เมกต่อปีนะฮะดังนั้นคุณจะเห็นว่าสิ่งสำคัญเนี่ยอินเทอร์เน็ตเนี่ยเป็นตัวผลักดันทุกอย่างให้โตแบบก้าวกระโดดหมดไม่ว่าจะเป็นสตอเรจอินฟอร์เมชันนะฮะหรือแม้แต่ทั้ง
เราต้องการความเร็วแบนด์วิดต์ในเน็ตเวิร์กมีอีกรูปหนึ่งที่ค่อนข้างดีนะฮะก็เป็นบริษัท Nike นะฮะเขาก็ทำแฝงด้วย ID ที่ติดอยู่ในรองเท้าเพื่ออะไรครับเพื่อวัดส่งข้อมูลต่างๆออกมานะฮะกับผู้ใช้งานนะฮะกับนักกีฬานะฮะดังนั้นเนี่ยคุณจะเห็นว่าทุกสิ่งทุกอย่างเนี่ยมันเริ่มเข้ามาอยู่กับตัวเราผูกกับตัวเราเครื่องใช้รอบตัวเราทั้งหมดนะฮะหรือแม้กระทั่งต่อไปต้นไม้นะฮะเท่าที่ผมรู้ในญี่ปุ่นหรือในเกาหลีก็มีการวิจัยนะฮะคุณจะรู้ได้ไงว่าต้นไม้ต้นนี้เนี่ยออกดอกทั้งปีเนี่ยมีกี่ดอกนะฮะสิ่งที่ทำได้ก็คือใช้เทคโนโลยีทางด้านคอมพิวติ้งนี่แหละครับพอบวกเข้าไปปุ๊บก็ต้องเชื่อมด้วยคอนเนคติวิตี้ต้องมี IP device ไปจับนะฮะดังนั้นเนี่ยเราจะเห็นว่าสิ่งพวกนี้เนี่ยเป็นเขาเรียกว่าเทคโนโลยีหรือวิทยาการเนี่ยที่มันเข้าถึงแต่สุดท้ายแล้วเนี่ยการที่จะส่งอินฟอร์เมชันออกมาเนี่ยมันต้องใช้คอนเนคติวิตี้หรือที่เราเรียกว่า IP นะถึงแม้จะใช้ไวเลสหรืออะไรก็แล้วแต่ก็ต้องมี IP ประจำตัวอันนี้ก็ให้เห็นภาพว่าสิ่งพวกนี้เนี่ยมันแฝงเข้ามาใกล้ตัวเราทุกทีนะฮะอันนี้ก็จะพูดคร่าวๆนะฮะครับแล้วสิ่งหนึ่งก็คือเราจะมองว่าIPv4 ที่จะมาพูดเนี่ยถ้าเรายังดึงดันใช้ IPv4 เนี่ยที่แน่ๆไปไม่รอดนะดังนั้นเนี่ยเราจะเห็นว่าประเทศที่มีประชากรเยอะๆนะฮะหรือให้ความสำคัญไม่ว่าจะเป็นจีนญี่ปุ่นเกาหลีเนี่ยเขาไปกับ IPv6 เพื่อที่จะไปใช้กับการค้นคว้าวิจัยอื่นๆของเขาไม่ว่าจะเป็นระบบศึกษาระบบการจราจรนะฮะให้ส่งมาว่าถนนช่วงนี้สี่แยกนี้เนี่ยมีการจราจรคับคั่งเนี่ยการพยายามใช้ IPv4 เนี่ยมันไม่มีประโยชน์เพื่อไม่มีประโยชน์ในที่นี้คือเราพยายามใช้ private IP นะฮะการใช้ private IP เนี่ยมันไม่ได้แก้ปัญหาระยะยาวมันแก้ปัญหาระยะสั้นนะฮะดังนั้นสิ่งสไลด์อันนี้เนี่ยพยายามบอกพวกเราว่าถ้าเราพร้อมเนี่ยถึงแม้เนี่ยเราต้องบอกว่าเราต้องการ pioneer นะฮะในการไปกระโดดไปที่ IPv6 เราจะเห็นว่า IPv6 เนี่ยมันเพียงพอเหลือเฟือdevice ต่างๆที่กำลังจะเกิดในวันนี้แล้วก็กำลังจะเกิดในวันหน้าซึ่งเราคำนวณไว้แล้วว่ามันเพียงพอแบบความต้องการของเรานะฮะอันนี้ก็เป็นสิ่งหนึ่งที่อยากจะฝากเอาไว้ว่าสิ่งที่ผลักดันอยู่เบื้องหลังอินเทอร์เน็ตเนี่ยมันอยู่ที่ตัวตรงนี้นะครับก็อีกอันนึงที่เราคิดว่าในปีส่วนใหญ่ก็จะพูดถึงว่าในปี2015เนี่ยมันเป็นยังไงคือพยายามมองบียอนนะฮะคือเราจะใช้คำพูดยังไงก็คือส่วนใหญ่เนี่ยฝรั่งเขาพยายามกะไว้ 3-5 ปีมองว่าลักษณะตรงนั้นเนี่ยจะเป็นยังไงนะสิ่งหนึ่งที่เรามองเนี่ยถึงตอนนั้นเนี่ยเรามองว่า active device ก็ดีนะฮะ information ก็ดี storage ก็ดีเนี่ยมันจะเยอะแล้วก็มากมายมหาศาลมากนะฮะมีทั้ง information ที่ดีมีทั้ง information ที่ไม่ดีเนี่ยปะปนกันเนี่ยเยอะมากดังนั้นเนี่ยถึงตอนนั้นเราจะคิดว่าทุกสิ่งทุกอย่างเนี่ยมันอยู่ในรูปแบบของเขาเรียกว่าดิจิตอลเต็มรูปแบบหรือ purely digital นะทุกอย่างก็จะอยู่ตรงนั้นเอกสารไม่ว่าจะเป็น paper ก็จะกลายเป็น paperless ทั้งหมดนะฮะเราก็จะพบว่าทุกวันนี้เราคุยเรื่อง green เรื่อง cloud นะฮะซึ่งมันตอบสนองกับสิ่งที่เรากำลังมองในอนาคตนั่นก็คือต่อไปมันจะเป็นรูปแบบของดิจิตอลเต็มตัวนะฮะอันนี้ก็เป็นสิ่งหนึ่งพอมันเป็นรูปแบบของดิจิตอลเต็มตัวเนี่ยแน่นอนมันหนีไม่พ้นว่าการจะเข้าถึงดิจิตอลหรืออินฟอร์เมชันที่เป็นดิจิตอลเนี่ยมันต้องอะไรต้องอาศัยคอนเนคติวิตี้ใช่ไหมฮะต้องอาศัยคอมพิวติ้งใช่ไหมฮะต้องอาศัยสตอเรจใช่ไหมฮะดังนั้นเนี่ยสไลด์รูปแรกเนี่ยที่ผมโชว์เนี่ยมันเป็นสไลด์ที่ค่อนข้างสรุปได้ดีว่ามันเป็นสิ่งที่กำลังจะเกิดและบางส่วนที่เกิดขึ้นแล้วนะฮะเราก็จะพบว่าสิ่งนี้แหละเป็นสิ่งสำคัญและผู้อยู่เบื้องหลังคืออะไรฮะก็คือ TCP/IP TCP/IP สุดท้ายแล้วก็คือเราต้องมี ID ประจำตัวนะฮะอันนี้ก็เป็นสิ่งหนึ่งที่พยายามสื่อให้เข้าใจในรูปแบบนี้นะครับมีอันนึงที่ผมอยากจะฝากเอาไว้ก็คือInternet of ThingsหรือIP address ต่างๆเนี่ยสิ่งที่เกิดขึ้นเนี่ยล้วนมีเขาเรียกว่าล้วนมีความท้าทายหรืออุปสรรคนะฮะ
ณวันนี้เราจะพบว่าความท้าทายที่เกิดขึ้นเนี่ยคืออะไรฮะคือการยอมรับของ IPv6 นะฮะตอนนี้มันเหมือนกับคนเราอยู่บนทางแยก2ทางนะฮะก็คือ IPv4 กับ IPv6 IPv4 นั่นก็คือหมายถึงอะไรฮะพยายามมีคนเนี่ยพยายามบอกเราว่าไปทางนี้เหอะมันมียังมีโซลูชันในการแก้ไขถึงแม้เนี่ยของมันหมดหน้าตากแล้วเนี่ยเรามาไซเคิลรีไซเคิลยูสหรือใช้วิธีต่างๆนะฮะส่วน IPv6 เนี่ยผมมองว่าสุดท้ายแล้วเนี่ยมันคือทางเดินสุดท้ายที่โลกมนุษย์เราต้องไปต้องใช้คำว่าโลกมนุษย์เลยนะเพราะว่าตอนนี้เนี่ยหลายๆเวนเดอร์ก็เริ่มแฝงตัวอุปกรณ์ดีไวซ์ไม่ว่าจะเป็นสมาร์ทโฟนหรืออะไรก็แล้วแต่เนี่ยต้องบอกว่ารองรับ IPv6 หมดแล้วนะฮะรอเพียงแต่ยูเซอร์หรือผู้ใช้งานอย่างเราเนี่ยจะใช้งานมันขึ้นมานะฮะนั่นคืออุปสรรคใหญ่อีกอันนึงก็คือเรื่องมาตรฐานนะฮะเราจะพบว่าณวันนี้เนี่ยมันมี IPv6 และ IPv6 แล้วเนี่ยอุปกรณ์ต่างๆในรูปแบบของมาตรฐานตัวอื่นเพื่อมารองรับการใช้งานเนี่ยยังเป็นที่ถกเถียงกันมากดังนั้นตัวนี้ก็จะเป็นอุปสรรคตัวนึงในการผลักดันให้มันโตแบบก้าวกระโดดอาจจะเป็นติปเปิลหรือมากกว่าติปเปิลคือเป็นโฟร์หรือควอดอะไรขึ้นไปนะฮะตรงนั้นก็คือเป็นสิ่งที่อุปสรรคอยู่อีกอันหนึ่งนะฮะส่วนอีกอันนึงก็คือsecurity ที่เรามักจะพูดถึงก่อนหน้านี้เราก็จะพูดถึงค่อนข้างมากนะฮะเกี่ยวกับความปลอดภัยในการใช้งานการเข้าถึงนะฮะรู้สามสิ่งนี้จะเป็นอุปสรรคใหญ่ในการเกิดตรงนี้นะฮะ อีกอันนึงที่ผมอยากแชร์ก็คืออินฟอร์เมชันต่างๆนะฮะเอกสารต่างๆหรือแม้กระทั่งเอกสารที่เกี่ยวกับเรื่องนี้นะฮะสามารถดาวน์โหลดได้นะครับจากเว็บไซต์ของ Cisco นะฮะมันจะเป็นไวท์เปเปอร์แชร์อยู่ว่า Internet of Things ที่เราที่ Cisco ทํา R&D ขึ้นมาเนี่ยไม่ว่าจะเป็นในปี2015นะฮะเรามองหรือวิสัยทัศน์ที่มองไว้เนี่ยมันมีอะไรบ้างแล้วมันสอดคล้องกับเวนเดอร์แต่ละเจ้าที่ทำเนี่ยเป็นยังไงบ้างนะฮะเราจะเห็นว่าตั้งแต่เวนเดอร์เจ้าแรกๆที่พูดมาเนี่ยจะเห็นว่าทุกอย่างอุปกรณ์เนี่ยถูกแฝงด้วยอะไรฮะถูกแฝงด้วย IP นะฮะถูกแฝงด้วย connectivity นะฮะเราก็จะนึกออกแล้วว่าพอถึงตอนนั้นเนี่ยแบนด์วิดท์ที่กินนั่นก็คือแบนด์วิดท์ที่ในท่ออินเทอร์เน็ตของบ้านเราเนี่ยที่คุยกันเนี่ยมันจะมากน้อยแค่ไหนนะฮะดังนั้นอยากให้ทุกท่านลองกลับไปภาพสไลด์ล่าและหน้าแรกของผมที่บอกว่ามันโตแบบก้าวกระโดดเนี่ยมันเป็นยังไงแล้วก็มันเป็นการสอดคล้องทั้งหมดจริงๆนะฮะอันนี้วันนี้ก็เป็นการแชร์ข้อมูลนะฮะว่าในปีอนาคตนะฮะอินเทอร์เน็ตออฟธิงที่ว่าเนี่ยมันอยู่ในแฝงอะไรในตัวเราบ้างแล้วก็คิดว่าในทาง Nextech เนี่ยทุกวันนี้ก็มีการค้นคว้าวิจัยต่างๆเนี่ยค่อนข้างเยอะนะฮะแล้วก็มีการแฝงตัว ID ต่างๆอยู่ข้างในนะฮะวันนี้ต้องขอขอบคุณนะครับที่ทาง Nextech เชิญมาเป็นวิทยากรขอบคุณมากครับขอบคุณครับ สำหรับสไลด์นะครับเราจะเอาขึ้นเว็บนะครับแล้วท่านสามารถที่จะดาวน์โหลดได้นะครับจากหน้าเว็บของ Nextech นะครับในงานเพื่อไม่ให้เสียเวลาเรากินเวลาไปเยอะนะครับเราวิธีการในการมอบของที่ระลึกกับถ่ายรูปจะเอาไว้ที่หลังนะครับก็ต้องขออนุญาตนะครับขอบคุณทุกท่านนะครับในนามของ Nextech ขอเสียงตบมือขอบคุณวิทยากรทั้ง4ท่านอีกทีนึงครับครับก็ขออนุญาตปิดเซสชั่นนี้นะครับก็เชิญท่านพักรับประทานอาหารกลางวันครับขอบคุณมากครับ